휴게소도 설치되었습니다. 천년산의 이름의 동궁이어지 승람에 따르면 산의 경관이 수려하여 천년산이라고 붙였고, 이 이름을 지은 사람은 고려시대 당시 국민왕의 왕사였던 나옴이라고 전해집니다. 어릴 때 친구들하고 많이 왔었는데 요즘은 학생 친구들은 잘 안 보이네요. 다음은 승기천역 둘레길. 여기도 참 제가 좋아하는 길인데요. 동막역에서 내리면 바로 옆에 공원이 있고, 그 옆에 승기천으로 가는 길이 있습니다. 역 주변의 공원은 언제나 편히 쉴 수 있는 공간으로 참 좋습니다. 오늘은 날씨가 추워서 사람들이 별로 없네요. 날씨가 좋을 때는 많은 분들이 자전거도 타고 걷기도 하고 이만한 데가 없죠.